গাইস, আমি ধূপগুড় থেকে রাজ ব্লগস। আর আজকে হচ্ছে 21 তারিখ। আজকে আমাদের পাটকুলা ইসলামী হাই মাদ্রাসা স্কুলের পাশেই ময়দানে ঈদের নামাজ হতে চলেছে এবং সাথে পাশে ছোট্ট করে একটা মেলা হবে। তো তোমরা ফুল ব্লগটা দেখতে থাকো। এখন আসবে ঘুরতে, আসতে বাস 10 মিনিট বাকি আছে। এই 10 মিনিট আগে এই যে এরা যাচ্ছে, ফারুক ভাই যাচ্ছে, ফরদ ভাই যাচ্ছে, সবাই যাচ্ছে নামাজ করতে। সকাল 5টা বাজতেছে এখন এখানে নামাজ শুরু হবে। আর এখন এটা হচ্ছে স্কুলের ভিতরে। ঈদ মোবারক ভাই, ঈদ মোবারক, ঈদ মোবারক, ঈদ মোবারক তালেব। এ ফারুক, ঈদ মোবারক ভাই, না ঈদ মোবারক। পাটকুলা ইসলামী হাই মাদ্রাসা স্কুলের মাঠ, এখানে ভিতরে মেলা বসবে। रहमत का साया है छाया बरकत वाली रात है। এখন ঘুরতে বাজে 7টা, 10 কম 7টা। আর দোকান প্রায় অনেকই আসছে, মানে অনেক দোকানই আসছে। আর দিকে ফুচকার দোকানে আসছে সুব্রত ভাই। সুব্রত ভাই ভালো ভালো। ঈদ মোবারক, ঈদ মোবারক। আর এখন এদিকে ময়দানে রেডি হচ্ছে। ঈদ মোবারক ভাই। এখন হচ্ছে আমি রেডি যাওয়ার জন্য। তো এটা নতুন প্যান্ট, এই যে পাঞ্জাবি অর্ডার দিছি, পাঞ্জাবি চলে আসছে, এটা পরে যাবো আজকে। আর এটাও নতুন প্যান্ট পরছি, নতুন প্যান্ট পরছি সাথে পাঞ্জাবি। তো আগে রেডি হয় নাই। এখন সময় হচ্ছে বাজে ঘড়ি 8:30। তো ফাইনালি রেডি। আর সাথে রাখি ভাই, কেমন আছিস ভাই? খুব ভালো। ঈদ মোবারক। ঈদ মোবারক। এখন রেডি ফাইনালি, এখন যাবো ঈদের ময়দানে। তো চলো, সব বাড়ি থেকে বাইরে গেলাম। সাথে রাজ, কেমন আছো? महकी महकी सी गलियां हैं, चमन में खिली कलियां हैं, बच्चे बूढ़े सब झूम रहे, खुशियों की ये कलियां हैं। ईदी की वो मीठी बातें याद रहेंगी, ये मुलाकातें हाथ उठाकर रब से आज मांगे हम सब ये दुआएं। मुबारक ईद मुबारक, मुबारक ईद मुबारक, मुबारक ईद मुबारक, मुबारक ईद मुबारक। रंग बिरंगे कपड़े पहने, सजे हुए हैं सब गहने, अम्मी ने है बनाई सेवैयां, भाई आए हैं साथ रहने। रिश्तों में जो कड़वाहट थी भूल के हम सब वो बातें, प्यार की चादर ओढ़ के अब सजाए हम अपनी रातें। शान भाई अस्सलाम वालेकुम, ईद मुबारक। ईद मुबारक। अस्सलाम वालेकुम भाई। वालेकुम अस्सलाम। ईद मुबारक। अस्सलाम वालेकुम भाई। ईद मुबारक। चलो ভালো আছেন? হ্যাঁ, ঈদ মুবারক। ওয়ালাইকুম আসসালাম। দাদা ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক ভাই। হ্যাঁ, আমাকে ঢুকিয়ে বলো কেন দাদা? ঈদ মুবারক ভাই। ঈদ মুবারক ভাই। ঈদ মুবারক। ঈদ মুবারক। ঈদ মুবারক ভাই। ঈদ মুবারক ভাই। ঈদ মুবারক। ঈদ মুবারক ভাই। ঈদ মুবারক ভাই।
ভাই ওয়ালাইকুম সালাম কালে হাজির করবো ঈদ মুবারক ঈদ মুবারক কাজ নো দোকানে দেখাও ভালো কেমন আছেন ওয়ালাইকুম সালাম নমস্কার ঈদ মুবারক ভাই ঈদ মুবারক হ্যাঁ ওয়ালাইকুম সালাম मस्जिद से आवाज़ें आई भाईचारे की रीत निभाई बाय बाय दुखी को गले लगाया सच में हमने ईद मनाई जमीन पे उतरे अर्श के तारे झूम उठे हैं आलम सारे गूंज रहा है नाम तेरा ही जगमगाए है ये नजारे मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक ईद का ये त्योहार सुहाना हर चेहरे पे है मुस्कान लाना कोई भी अब रहे न तन्हा साथ मिल के खुशियां मनाना अमन और चैन की राह पे चलकर नफरत का हर दीप बुझाए एक दूजे का थाम के दामन अमन का हम गीत सुनाए मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक खुशियों का पैगाम है आया रहमत का साया है छाया बरकत वाली रात है गुजरी नूर सवेरा साथ है लाया दिलों की दूरियां मिटाए गले मिले और सबको बताए मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक मुबारक ईद मुबारक ঈদ মুবারক ভাই ঈদ মুবারক হ্যাঁ ঠিক আছে ভাই তো গাইস আমার ঈদ ঘোরা শেষ এখন আমি বাড়ি চলে আসলাম এই ব্লগটা এখানে শেষ করছি তোমরা জাস্ট ফলো করো